గాయస్ నేను మీ అని చెప్పాను. ఈరోజు మేము ఎలిఫెంట్ పార్క్ వచ్చాము. సో ఇది కూర్గ్లో లొకేట్ అయ్యింది. ఇప్పుడు మనము ఆల్ ఎలిఫెంట్స్ అని చూపిస్తున్నాం ఎలిఫెంట్స్. సో మనం చూసేద్దాం. దీస్ ఇవన్నీ ఎలిఫెంట్స్ గాయస్. చెప్పు. సో ఇది ఒక ఎలిఫెంట్. ఆ ఎలిఫెంట్ తీసుకెళ్ళాలి. సో ఇది ఒక ఎలిఫెంట్. మేము ఈ ఎలిఫెంట్ అరుస్తుంది. మేము చాలా ఎలిఫెంట్స్ గడ్డి పెట్టాము. తింటుంది. చాలా ఎలిఫెంట్స్ ఉన్నాయన్నమాట. సో గైస్ ఇప్పుడు మనం రాఫ్టింగ్ ఎక్కేసి ఇట్లా చేసుకుంటాం అన్నమాట. రాఫ్టింగ్ అయితే చూపించాము, ఎందుకంటే అది చేస్తాను. మేము చూపించవచ్చు కానీ. సో దాని టీత్ ఎట్లా ఉన్నాయో మీరు చూసారా? టీత్ ఎట్లా ఉన్నాయో చూసారా గాయస్? చాలా పెద్దగా ఉంటాయి, లాగుంటాయి గాయస్. సో ఇప్పుడు మనము రాఫ్టింగ్ ఏంటి